బెంగళూరు వారి లెవెల్ 2 క్లాసు 11వ అధ్యాయం విశ్వరూప సందర్శన యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. హరే కృష్ణ మాతాజీ, వాయిస్ రావట్లేదు మాతాజీ. మాతాజీ అది చూస్తున్నాను, ఒక్క నిమిషం. నేను మాట్లాడడం లేదు, ఆపాను. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే హరే, హరే హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే హరే. హరే కృష్ణ అందరికీ. సో విశ్వరూప సందర్శన యోగంలో మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. సో ఇందులో భగవంతుడు విశ్వరూపాన్ని చూపించడం, ఆ అర్జునుడు ఈ విశ్వరూపాన్ని వర్ణించడం, ఇవన్నీ స్తుతులు చూస్తాము. చాలా మంచి మంచి వర్ణనలు, శ్లోకాలు, స్తుతులు ఉంటాయి. సో మొట్టమొదట అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో నువ్వు దయతో చెప్పిన ఈ పరమ రహస్యమైన మదనుగ్రహాయ, నన్ను అనుగ్రహించి, పరమం గుహ్యం అధ్యాత్మం, ఈ దివ్యమైనటువంటి రహస్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానాన్ని, సంజ్ఞితం జ్ఞానం నాకు తెలియజేసిన తర్వాత, యత్వయోక్తం వచస్తేన, నువ్వు యొక్క వచనాలన్నీ కూడా విన్న తర్వాత ఈ జ్ఞానాన్ని గురించి, మోహోయం విగతో, నా మోహం అంతా, ఆ మోహం అంతా కూడా మమ, నా యొక్క ఆ మోహం అంతా విగతో వదిలిపోయినది, తొలగిపోయినది. నీవు నన్ను అనుగ్రహించి తెలిసిన ఈ దివ్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని
తెలిపే నీ వచనాలన్నీ విన్న తరువాత నా యొక్క మోహం అంతా కూడా వదిలిపోయింది అని ఫస్ట్ అర్జునుడు ఈ 11వ అధ్యాయంలో చెప్పాడు. అంటే విభూతులు వైభవాలు అన్ని చెప్పారు కదా. సో అది భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా త్వత్త కమలపత్రాక్ష మహాత్మ్యం అపి చావ్యయం. సో భవాప్య అంటే జననము మరణము కూడా నిశ్చయంగా ఈ జీవులందరి, భూతాలంటే జీవరాశులని చెప్పుకున్నాం, జీవరాశులందరి జనన మరణాలు కూడా మరి శ్రవణం చేశాను విస్తరంగా నేను. త్వత్త నీ నుండి కమలపత్రాక్ష అంటే కమలాల వంటి నేత్రాలున్న భగవంతుడా, మహాత్మ్యం అపి నీ యొక్క మహిమలను చ కూడా అవ్యయమైనటువంటి నాశనం లేని నీ అక్షయమైన మహిమల్ని కూడా నీ నుండి శ్రవణం చేశాను. సో అన్ని జీవుల జనన మరణాల గురించి వివరంగా నీ నుండి శ్రవణం చేసి తిని, మరియు అవ్యయాలైనటువంటి అక్షయాలైనటువంటి నాశనం లేనటువంటి నీ మహత్యాలను కూడా గుర్తించాను. ఏవమేతద్యథాతత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఏవమే ఏ రకంగా అయితే, ఏతత్ ఈ యథ అంటే యథాతథంగా, యథాత్వం అంటే నీవు, ఆత్మానం నిన్ను గురించి యథాతథంగా పరమేశ్వర భగవంతుడా ద్రష్టుమిచ్చామి చూడాలని ఉన్నది. తే రూపం నీ యొక్క రూపైశ్వర్యాన్ని చూడాలనుంది పురుషోత్తమ. ఇప్పుడు నువ్వు ఇదంతా చెప్పావు కదా నాకు, నువ్వు వర్ణించిన ప్రకారంగా అంటే ప్రతిదానిలో నేనున్నాను అని ఎన్నో ఎగ్జాంపుల్స్ చెప్పారు కదా. ఈ విశ్వమంతా నేను అన్నిట్లో ఉన్నాను అని, ఆ రకంగా నీవు వర్ణించిన రీతిగా నీ యొక్క ఆ రూప యథార్థ రూపాన్ని నేను నా ఎదుట, అంటే నువ్వు ఈ రకంగా నువ్వు నిన్ను చూస్తున్నా కూడా నువ్వు ఏ రకంగా ఈ విశ్వమంతా ప్రవేశించి ఉన్నావో ఇప్పుడు నువ్వు చెప్పినట్లుగా అది నాకు చూడాలని అనిపిస్తోంది. ఆ రూపాన్ని దర్శించాలి, ఆ రూపైశ్వర్యాన్ని అని అడిగాడనమాట. అని అనిపిస్తోంది అంటే భగవంతుణ్ణి ఎదురుగుండా చూస్తున్నా కూడా నువ్వు విశ్వమంతా వ్యాపించి ఉన్నావు కాబట్టి నువ్వు ఏ విధంగా ఈ విశ్వమంతా వ్యాపించి ఉన్నావు ఆ విశ్వరూపాన్ని దర్శించాలని ఉన్నది అని చెప్పి అన్నాడు. సో ఇక్కడ ఆన్సర్స్ ఓన్లీ మన సుదర్శన ప్రభుజీ ఒక్కరే ఆన్సర్స్ కొన్ని పెట్టారు. ఇంకెవరైనా పెడతారేమో కొంచెం ఒక ఫ్యూ మినిట్స్ చూస్తాను, అప్పుడు చదువుదాము ఆన్సర్స్. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగీశ్వర తతో మే త్వం దర్శయాత్మనమవ్యయం. సో ప్రభు యోగీశ్వర నీ విశ్వరూపం చూడటానికి నేను సమర్థుడనని గనక నువ్వు అనుకున్నట్లయితే, మన్యసే నువ్వు అనుకున్నట్లయితే అది తచ్చక్యం, అది నా సాధ్యం అవుతుంది అని గనక నువ్వు ఏది మయా ద్రష్టుం నేను చూడటానికి సాధ్యం అవుతుంది అని నువ్వు అనుకుంటే గనక ప్రభు యోగీశ్వర తతో మే త్వం నీవు నాకు అప్పుడు దర్శయాత్మనం అంటే నిన్ను నాకు దర్శనం అయ్యేటట్లుగా చూడు, నీ దర్శనాన్ని నాకు ఇవ్వు
అవ్యయం అంటే నిత్యమైనటువంటి ఆ దర్శనాన్ని. సో ప్రభు నీ విశ్వరూపం చూడడానికి నేను సమర్థుడిని, నా వల్ల అవుతుంది అని నువ్వు అనుకుంటే దయతో ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. యోగీశ్వర అంటూ పిలుస్తున్నాడు అన్నమాట ఇక్కడ భగవంతుణ్ణి. అంటే అపరిమితుడైనా కూడా కోరినచో తనంతట తాను వ్యక్తం కాగలడు. కాబట్టి అర్జునుడు ఆజ్ఞలు ఇవ్వకుండా మరి ప్రార్థిస్తున్నాడు. నాకు చూడాలనుంది, కానీ నువ్వు నేను చూడగలను అనుకుంటే చూపించు అంటున్నాడు. చూడాలనుంది చూపించు అనడంలా, చూడాలనుంది కానీ చూడగల సమర్థత నాకుందనుకుంటే నాకు చూపించు అని చెప్పి అర్జునుడు ప్రార్థించాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్యమే చూడు నా యొక్క పార్థ, చూడు నా యొక్క రూపాలు. శతశోధ సహస్రశః అంటే వందల కొలది, అధ మరియు సహస్రశ వేల కొలది, వందల మరియు వేల కొలది నా రూపాలను చూడు. నానా విధాని రకరకాల దివ్యమైనటువంటి నానా వర్ణాకృతులు, ఎన్నో రంగులలో, ఎన్నో ఆకృతులు, ఎన్నో ఫామ్స్లో కూడా ఉన్న నా రూపాన్ని చూడు. కుమార లక్షలాదిగా ఉన్న వందల వేల నానా రకాలుగా దివ్యమైన ఎన్నో రంగులతో ఉన్న నా యొక్క రూపాలను, విభూతులను ఇప్పుడు కాంచుము అని చెప్పి భగవంతుడు చూపుతాను, చూడు, చూపిస్తాను అని చెప్పి భగవంతుడు అనడం జరిగింది. అయితే ఇంకా ఏమంటున్నారంటే, సో ఈ విశ్వరూపాన్ని చూపించడం అంత ఈజీ కాదు. అది మరి మనకి చిత్రకారులు కూడా పాపం ఎంతో అవస్థపడి ఎన్నో రకరకాలుగా మనకి ఆ విశ్వరూపం యొక్క రూపాన్ని మనకు ఒక ఐడియా ఇవ్వడానికి రకరకాలుగా చిత్రించడం జరిగింది. ఇది చూడడం అందరికీ సాధ్యపడదు. మరి భగవంతుడి యొక్క ఆ విశ్వరూపాన్ని చూడాలి అంటే పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్ట పూర్వాణి పశ్యాశ్చర్యాణి భారత. పశ్య చూడు ఆదిత్యులను, వసువులను, రుద్రులను, అశ్విని కుమారులను, మరుత్తులు తథా మరి అలాగే బహూన్య అదృష్ట ఎన్నో అదృష్ట పూర్వాణి నీకు ముందు చూడనటువంటివన్నీ కూడా పశ్య చూడు, ఆశ్చర్యాన్ని ఎన్నో అద్భుతమైన విషయాలను భరతవంశ శ్రేష్ఠుడా. సో ఇక్కడ నువ్వు ఆదిత్యులను, వసువులను, రుద్రులను, అశ్విని కుమారులు, సమస్త ఇతర దేవతల్ని కూడా నువ్వు ఇదివరకు ఎప్పుడు ఎవరు కూడా అదృష్టపు అంటే ఇంతకుముందు ఎవరు చూడనివి, విననివి మరి నువ్వు ఎన్నో అద్భుతమైన విషయాలను చూడు అని చెప్పి చెప్తున్నారు. సో ఇహైకస్తం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. అర్జున నువ్వు చూడగోరే సమస్తము కూడా నా దేహంలో ఒక్కసారిగా నువ్వు ఇప్పుడు చూడొచ్చు. నువ్వు ప్రస్తుతం ఏది కోరుకున్నా, భవిష్యత్తులో ఇంకేదైనా చూడాలనుకున్నా ఈ విశ్వరూపం నీకు చూపించగలదు. స్థావర జంగాది సర్వము కూడా ఏకస్థానంలో దీన్ని నువ్వు సంపూర్ణంగా చూడగలవు. స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవని చెప్పుకున్నాం. కాబట్టి ఇక్కడ నీ కదిలేవి, కదలనివి అన్నీ నువ్వు ఇప్పుడు చూడాలనుకున్నవి, భవిష్యత్తులో నువ్వు చూడాలనుకున్నవి, జరిగేవి అన్నీ కూడా నీకు కనిపిస్తాయి. ఒక్కసారి నువ్వు సమస్తాన్ని ఇక్కడ చూడగలుగుతావు అని చెప్పి భగవంతుడు చెప్పారు. సో చూడు అని చెప్తూ ఇక్కడ నీకు అన్నీ కూడా నీకు కంప్లీట్గా కనిపిస్తుంది
అని భగవంతుడి విశ్వరూపాన్ని ఇలా రకరకాలుగా మనకు చిత్రకారులు చూపిస్తున్నారు. ఇక్కడ మరి పైన బ్రహ్మదేవుడు 14 లోకాలన్నమాట, మధ్యలో భూలోకం, క్రింది లోకాలు అన్నట్లుగా ఇవన్నీ ఇక్కడ మరి దేవతలందరినీ చూపిస్తున్నారు. అలా భగవంతుడిలో ఇక్కడ 4 బ్రహ్మకుమారులు, సనక సనందనాథులు. సో విశ్వరూపాన్ని ఇలా రకరకాలుగా చూపించడం జరుగుతోంది. అయితే భగవంతుడు ఏమంటున్నారంటే, నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్య మే యోగమైశ్వరం. నతు మాం తూ కానీ మాం నన్ను నశక్యసే చూడడం, ద్రష్టం నన్ను చూడడం శక్యం కాదు. మనేనైవ స్వచక్షుష నీ యొక్క స్వంత కళ్ళతో నువ్వు నన్ను చూడలేవు. అందుకని దివ్యం దదామి తే చక్షు, నీకు దివ్యమైనటువంటి కన్నులను, దివ్య దృష్టిని ఇస్తున్నాను. పశ్యమే చూడు నా యొక్క యోగ ఐశ్వర్యాన్ని అని చెప్తున్నారు. సో నా యొక్క విశ్వరూపాన్ని నీ మామూలు కళ్ళతో, స్వంత కళ్ళు, నీ యొక్క ఈ ప్రాకృతిక కళ్ళతో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. దానితో నీవు ఈ నా యొక్క యోగ అద్భుతమైన వైభవాన్ని తిలకించు అని చెప్పి భగవంతుడు చెప్పారు. మరి భగవంతుడి యొక్క విశ్వరూపాన్ని చూడడం అంత ఈజీ కాదు మామూలు కళ్ళతో. మరి మనకి ఒక సూర్యున్నే మనం తిన్నగా చూడలేం కదా. మరి అటువంటిది భగవంతుడు, సమస్తంలో ఉన్న భగవంతుడు, సమస్తాన్ని ఇముడ్చుకున్న భగవంతుడి రూపాన్ని చూడాలి అంటే మరి ఇంకెంత కష్టమో మనం ఆలోచించవచ్చు. అన్నీ ఒక్కసారి చూడాలి అంటే మన కళ్ళ ముందున్నది మనకి పక్క రోడ్డు కనిపించదు, పక్క ఊరు కనిపించదు, ఏది ఇంట్లో ఉన్నామంటే బయట కనిపించదు, బయట ఉన్నామంటే ఇంటి లోపల కనిపించదు, ఒక రూమ్లో ఉంటే ఇంకొక రూమ్ కనిపించదు. అలాంటిది మొత్తం విశ్వం అంతా కూడా ఒక్కసారి చూడాలి అంటే మరి ఆ దృష్టి ఎంత పవర్ఫుల్గా ఉండాలో మనం అర్థం చేసుకోవచ్చు. అందుకని మామూలు కళ్ళతో నువ్వు చూడలేవు, నువ్వు దివ్య దృష్టిని నీకు ఇస్తున్నాను అని భగవంతుడు విశ్వరూపాన్ని, దివ్య దృష్టిని, ఆ కళ్ళని ఇచ్చి విశ్వరూపాన్ని మనకి ఐమాక్స్ థియేటర్లోను, లేదంటే ఈ 3D గ్లాసెస్ కొన్ని మూవీస్కి ఇస్తూ ఉంటారు చూడండి, 3D ఉంటే కానీ అవి సరిగ్గా చూడలేము. ఆ రకంగా భగవంతుడి యొక్క విశ్వరూపాన్ని చూడాలి అంటే కూడా మరి మనకి దృష్టి అనేది ప్రత్యేకంగా భగవంతుడు అనుగ్రహిస్తే కానీ ఆ విశ్వరూపం మనం చూడలేం. సో భగవంతుడు అర్జునుడికి ఆ విశ్వరూపాన్ని ఇచ్చినప్పుడు సంజయుడు ఆ విశ్వరూపం గురించి వర్ణిస్తాడనమాట నెక్స్ట్ దాంట్లో. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగీశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ఏవముక్త్వా ఈ రకంగా పలికి మరి మహాయోగీశ్వరుడైన హరి దర్శయాం మాస పార్థ, ఆయన చూపించారు పార్థుడికి, అర్జునుడికి పరమం దివ్యమైనటువంటి ఆయన రూప ఐశ్వర్యాన్ని, విశ్వరూపాన్ని అన్నమాట చూపించి. ఈ రకంగా పలికి ఏది నువ్వు ఇవన్నీ చెప్పి భగవంతుడు నువ్వు చూడు, నీకు దివ్య దృష్టిని కూడా ఇస్తున్నాను, నువ్వు దాంతో నా రూప ఐశ్వర్యాన్ని చూడని చెప్పారు కదా. సో ఈ రకంగా పలికి ఆ మహాయోగీశ్వరుడైన హరి భగవంతుడు పార్థుడికి తన యొక్క రూప వైభవాన్ని ప్రదర్శించారు, దర్శనం అయ్యేటట్లు చేశారు. అది ఎలా ఉన్నదో సంజయుడు వర్ణిస్తున్నాడు. అనేక వక్త్ర నయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే నోర్లు, ముఖాలు, అనేక వక్త్ర నయనం, అనేక
ముఖాలతో, నయనం కళ్ళతో, అనేక అద్భుత దర్శనాలు, దృశ్యాలతో, అనేక దివ్యమైన ఆభరణాలతో, దివ్యానేకో ఏక ఆ, దివ్య అనేక ఉద్యతాయుధం అంటే ఎక్కుపెట్టి ఉన్న ఆయుధాలతో, దివ్యమైనటువంటి ఎక్కుపెట్టబడ్డ ఆయుధాలతో, దివ్యమాల్యాంబరాధరం దివ్యమాలలతో, దివ్య గంధానులేపనం ఎన్నో దివ్యగంధాలు పూయబడిన సర్వాశ్చర్యమయమైన భగవంతుడు అనంతం, దేవం భగవంతుడు అనంతం, అంతం లేకుండా, లిమిట్ లేకుండా ఉన్నారట. మరి విశ్వరూపం సమస్తము కూడా ఆక్రమించి అర్జునుడికి ఒక్కసారి తన ఎదురుగుండా కనిపించేసరికి అనంతం, లిమిట్లెస్గా, విశ్వతోముఖంగా ఉన్నది. అంటే సర్వత్రా వ్యాపించి ఉన్నది ఆ మరి విశ్వం అంటేనే విశ్వం అంతా ఉన్నది కాబట్టి విశ్వరూపం విశ్వమంతా వ్యాపించి ఉన్నది కాబట్టి ఒక్కసారిగా ఆ విశ్వరూపం అనంతంగా, సర్వాశ్చర్యమయంగా, ఎన్నో ముఖాలతో, నయనాలతో, అద్భుతమైన దృశ్యాలతో, దివ్యాభరణాలతో, ఎన్నో ఎక్కుపెట్టిన దివ్యమైన ఆయుధాలతో, దివ్యమాలలతో, దివ్య గంధాల పూయబడి సర్వాశ్చర్యమయంగా భగవంతుడు అనంతంగా, విశ్వతోముఖంగా విరాజిల్లుతూ అర్జునుడికి కనపడడం జరిగింది. ఎంతో అద్భుతంగా మరి ఇక్కడ వర్ణించబడింది. ఈ రూపం అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్యమైన ఆభరణాలతో, ఎక్కుపెట్టబడ్డ దివ్య ఆయుధాలతో, పుష్పమాలలతో, దివ్యమైన మాలలతో, దివ్యమైన వస్త్రాలతో, దివ్యమైన గంధాలతో, మహా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతంగా, విశ్వతోముఖంగా విరాజిల్లుతున్నది అంటూ భగవంతుడి యొక్క రూపాన్ని వర్ణించారు. ఇంకా ఏం ఇదంతా సంజయుడు చెప్తున్నాడు. దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భాసదృశీ సా స్యాద్ భాసస్తస్య మహాత్మనః. దివి సూర్య సహస్రశః, మరి ఆకాశంలో సహస్ర వేలాది మంది సూర్యులు భవ ఉంటే గనక భవేత్ యుగపత్ అంటే ఒకే సమయంలో ఆకాశంలో వేలాది సూర్యులు గనుక ఉంటే ఎంత ప్రకాశవంతంగా ఉంటుందో. యది ఒకవేళ 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఆ కాంతి సదృశి దానికి ఏమైనా సమం సా అది సమం స్యాత్ కావచ్చు అంటున్నారు. ఆకాశంలో 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఈ విశ్వరూప కాంతికి ఏమైనా సమం కావచ్చు. అది కూడా సమం అవుతుందని గ్యారంటీగా అనడం. 1000 మంది సూర్యుల కాంతి దీనికి ఏమైనా సరిపోతుందేమో అంటున్నారు. భాసస్తస్య ఆ తేజస్సుకు, మహాత్మన ఆ భగవంతుడి తేజస్సుకు 1000 మంది సూర్యులు ఒక్కసారి ఆకాశంలో ఉదయిస్తే ఆ కాంతి ఏమైనా దీనికి సరిపోతుందేమో అని చెప్పి సంజయుడు వర్ణిస్తున్నాడు అన్నమాట. ఎలా ఉన్నది ఆ విశ్వరూపం అన్న విషయం. సో అంత కాంతివంతంగా ఉన్నది. ఇక్కడ మళ్ళీ మనకి చిత్రకారులు రకరకాలుగా ఈ విశ్వరూపాన్ని మనకి చూపించాలనే ప్రయత్నం చేయడం చూస్తున్నాం. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. సో ఈ సమయంలో అర్జునుడు ఎన్నో వేల సంఖ్యలో మరి ఈ విశ్వం అంతా కూడా సర్వము కృత్స్నం ప్రవిభక్తం విభజింపబడింది. అనేక విధాలుగా విభజింపబడ్డ జగత్తు, సర్వ జగత్తు కూడా తత్రైకస్థం అక్కడ ఒకే చోట అపశ్యత్ చూశాడు. దేవదేవస్య భగవంతుడి యొక్క శరీరంలో పాండవుడు అంటే అర్జునుడు అప్పుడు తదా అంటే అర్జునుడు అప్పుడు భగవంతుడి యొక్క శరీరంలో అక్కడ ఒకే చోట సర్వ జగత్తు ఎన్నో రకాలుగా విభజింపబడ్డ సర్వ జగత్తుని ఒక్కచోటే చూశాడు. సమయంలో అర్జునుడు అప్పుడు బహువేల సంఖ్యలో విభజింపబడి ఉన్నా కూడా ఒకే చోట నిలిచి ఉన్న విశ్వం యొక్క అనంత రూపాలన్నీ కూడా భగవంతుడి యొక్క విశ్వరూపంలో అర్జునుడు దర్శించాడు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ అది చూపిస్తున్నారు చిత్రకారులు.
అర్జునుడు భగవంతుడి శరీరంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడ్డ సమస్త ప్రపంచాన్ని సందర్శించాడు అన్నది ఇక్కడ మరి భగవంతుడి యొక్క వివిధ రూపాలు, మరి ఈ వివిధ లోకాలు, ఇవన్నీ వివిధ జీవరాశులు, ఇవన్నీ కూడా కనిపిస్తున్నాయి. ఇది 13. అప్పుడు ఇవన్నీ చూపించాను. సంజయుడు చెప్పి ఏమంటున్నాడంటే, తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అతను విస్మయావిష్టుడై, అంటే దిగ్భ్రాంతి చెందాడు ఆ విశ్వరూపం చూసి. హృష్టరోమ, మరి వెంట్రుకలన్నీ కూడా నిక్కబొడుచుకున్నట్లయ్యాయి ధనంజయుడైన అర్జునుడికి. అర్జునుడికి ధనంజయ అనే పేరు ఎందుకు వచ్చింది? ధర్మరాజు మరి కురుక్షేత్ర యుద్ధం అయిన తర్వాత మరి రాజసూయ యాగం, ఈ అశ్వమేధ యాగాలు ఇవన్నీ చేయాలంటే ఎంతో ధనం కావాలి. అంత ధనం అప్పట్లో మరి యుద్ధానికి వాటికి ఖర్చు పెట్టి అక్కడ లేదు. అయితే అర్జునుడు వెళ్ళి మరి ఈ ధనాన్ని సంపాదించుకుని రావడం, అంటే కొంతమంది ఋషులు వాళ్ళు ఎన్నో వాళ్ళ దగ్గర ఉన్నటువంటి బంగారాన్ని వాళ్ళు ఒక చోట పెట్టి వాళ్ళు వెళ్ళిపోవడం జరుగుతుంది. అది ఎవరికి కూడా చందనిది. అటువంటివి అర్జునుడు కొన్ని తీసుకుని రావడం వల్ల అతను ఆ యాగాలకు సరిపడ ధనం సమకూర్చుకోవడం కుదిరింది. అందుకని అర్జునుడికి ధనంజయుడు అని పేరు అన్నమాట. సో ఇలా అన్నగారు చేయబోయే యజ్ఞాలన్నిటికీ ధనాన్ని సమకూర్చేవాడు కాబట్టి. సో ఈ ధనంజయుడైన అర్జునుడికి నిక్కబొడుచుకుందట, విస్మయావిష్టుడైపోయాడు ఈ భగవంతుని చూసి, ఈ విశ్వరూపం చూసి. ప్రణమ్య శిరస, తల వంచి దేవం భగవంతుడికి కృతాంజలి రభాషత, నమస్కారాలు పెడుతూ ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. సో చేతులు జోడించి తల వంచి నమస్కరించి ప్రణమ్య శిరస, తల వంచి నమస్కరిస్తూ చేతులు జోడించి భగవంతుణ్ణి ఈ రకంగా ప్రార్థించడం, మాట్లాడటం ప్రారంభించాడు. అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు ఈ రూపాన్ని ఎప్పుడైతే ఈ విశ్వరూపాన్ని సమస్తాన్ని చూశాడు. వెంట్రుకలు కూడా నిక్కబడుచుకున్నాయి అర్జునుడు అంతటి వీరుడికి. వెంటనే తల వంచి భగవంతుడితో ఇలా ప్రార్థించడం ప్రారంభించాడు, నమస్కరించి. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి, చూస్తున్నాను దేవా, తవ దేవదేహే, నీ యొక్క దేహంలో సర్వాంస్తథ, అన్నీ కూడా అలా భూత విశేష సంఘాలు, అంటే ఈ జీవరాశులు ఎన్నో రకరకాల జీవరాశులను బ్రహ్మాండం ఈశం కమలాసనస్థం, కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి ఈశ్వరుణ్ణి ఋషీంశ్చ ఋషులను సర్వానురగాంశ్చ అన్ని రకాల దివ్యమైనటువంటి సర్పాలను కూడా చూస్తున్నాను. నీ యొక్క దేహంలో సకల దేవతలను ప్రాణికోటి సమూహాలను మరి కమలంలో కూర్చుని ఉన్న బ్రహ్మదేవుణ్ణి శివుణ్ణి ఋషులను దివ్య సర్పాలను అన్నింటినీ చూస్తున్నాను. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం నా మధ్యం నా పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు అంటే చేతులు, అనేక ఉదరాలు అంటే స్టమక్స్, అనేక వక్త్రాలు ముఖాలు, నేత్రాలు కళ్ళు, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంతరూపం సర్వత్రా ఉన్న నీ లిమిట్లెస్ అంతం లేని రూపాన్ని చూస్తున్నాను. నా అంతం, దీనికి అంతం లేదు, నా మధ్య, దీని మధ్య ఎక్కడో తెలియడం లేదు, నా దీని బిగినింగ్ ఎక్కడో తెలియదని, దీనికి ఆది మధ్య అంతాలు లేవు అన్నాడు అంటే అర్థం దీనికి ఆది మధ్య అంతాలు ఎక్కడో తెలుసుకోలేకపోతున్నాను. ఎందుకంటే కళ్ళ ముందు అంతా వ్యాపించి ఉంటే ఒక్కసారి మనం ఇమాజిన్ చేసుకుంటే మనకి ఐమాక్స్ థియేటర్ చూస్తేనే అబ్బా అనిపిస్తుంది. మామూలు
సినిమా హాల్లో చూసిన దానికి, టీవీ స్క్రీన్లో చూసిన దానికి, ఐమాక్స్ థియేటర్ లేదని చూడగానే అబ్బా అనిపిస్తుంది కదా. అలాంటిది సమస్తం కళ్ళ ముందున్న ప్లేస్ అంతా కూడా ఒక పెద్ద ఈ విశ్వం అంతా కనిపిస్తే మరి బిగినింగ్ ఎక్కడ, ఎండ్ ఎక్కడ, మధ్య ఎక్కడ అనేది ఎలా చెప్పగలుగుతాం? ఏమి తెలియడం లేదు. పశ్యామి, అటువంటి నీ రూపాన్ని చూస్తున్నాను విశ్వేశ్వర, విశ్వరూప అని చెప్పి ఈ శ్లోకంలో భగవంతుణ్ణి అంటున్నాడు అన్నమాట అర్జునుడు. అది మళ్ళీ మనకి విశ్వరూపాన్ని వాళ్ళకి చేతనైన రీతిలో చిత్రకారులు రకరకాలుగా ఇలా చూపిస్తూ ప్రయత్నిస్తున్నారు. సో మధ్యలో 17 శ్లోకంకి చూద్దాం. కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీపానలార్కద్యుతిమప్రమేయం. కిరీటంతో, గదతో, చక్రంతో, మరి తేజోరాశి ఎంతో దివ్యమైనటువంటి తేజస్సు కూడుకుని సర్వత్రా దీప్తిం అనంతం, సర్వత్రా ప్రకాశించేటటువంటి అనంతమైనటువంటి నిన్ను పశ్యామి చూస్తున్నాను. దుర్నిరీక్షం కష్టమైపోతుంది చూడటం, వీక్షించడం కూడా. ఈ రూపం ఆ దివ్య దృష్టిస్తే కూడా కష్టంగా ఉందన్నమాట. సమంతాద్, అంతటా కనిపిస్తున్న ఈ ప్రకాశత్వంతో వెళ్ళిపోతున్న నీ ఈ దివ్య రూపం చూడటం కష్టంగా ఉంది. ఈ కిరీటంతో, గదతో, చక్రాలతో, ఎన్నో రూపాలతో ఉన్న నిన్ను దీపానలార్క, మండుతున్న అగ్ని, అర్కిద్యుతం అంటే సూర్యుడి వంటి కాంతి, అప్రమేయం అపరిమితంగా ఉన్న మండుతున్న అగ్నిలాగా, సూర్యుడిలాగా వెలిగిపోతున్న ఈ ప్రకాశం చూడటం కొంచెం కష్టంగా ఉంది అంటున్నాడు అన్నమాట. జ్వలించే అగ్ని లేదంటే అప్రమేయమైన సూర్యకాంతిలాగా సర్వదిక్కులలో ప్రకాశిస్తున్న నీ తేజస్సు, ఆ కాంతి వలన నీ రూపం చూడడం కూడా కష్టం అవుతుంది. మనకి సూర్యుని చూస్తానికి మరి సాధ్యపడుతుందా మన కళ్ళకి? ఈ భగవంతుడు ప్రసాదించిన కళ్ళతో కూడా ఆ భగవంతుడి యొక్క ఈ 1000 సూర్యుల వెలుగుని చూడడం కష్టమవుతుంది అన్నమాట. అయినా ఎన్నో కిరీటాలు, గదులు, చక్రాలతో అలంకరింపబడ్డ నీ ఉజ్వల రూపం సర్వత్రా నాకు కనిపిస్తోంది. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. దివ్యం నువ్వు, త్వం అక్షరం, నువ్వు నాశనం లేని వాడివి. అక్షయ్ అంటే ఇక దివ్యమైన వాడివి, పరమం దివ్యం, వేదితవ్యం తెలుసుకోదగ్గ వాడివి. త్వమస్య నీవే ఈ విశ్వానికి పరం నిధానం, చివరికి నువ్వే ఆధారానివి విశ్వం మొత్తానికి. త్వం అవ్యయ, నీవు అవ్యయుడవు. శాశ్వత ధర్మగోప్తుడవు అంటే శాశ్వతంగా ధర్మాన్ని రక్షించేవాడివి. సనాతనస్త్వం, నీవు సనాతనుడు. భగవంతుడు మరి ఆదిదేవుడు, మొదటి నుంచి ఎప్పుడూ ఉండేది భగవంతుడు, సనాతనుడు. పురుషం, నువ్వు పరమ పురుషుడవు, దివ్యమైనటువంటి పురుషోత్తముడవు. మతోమే, ఇది నా యొక్క అభిప్రాయం. నీ దివ్యమైనటువంటి ఆది ధ్యేయానివి నీవే, విశ్వమంతటికి ఆధారానివి నీవే, అవ్యయుడవు, సనాతనుడవు, శాశ్వత ధర్మాన్ని రక్షించే దేవదేవుడువు. ఇది నా యొక్క అభిప్రాయం. త్వమస్య అంటే నీవు ఈ విశ్వస్య, ఈ విశ్వానికి నీవు శాశ్వత పరం నిధానం, నీవే ఆధారానివి. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. అనాది, ఆది లేనిది, మధ్య లేనిది, అంతం లేనిది, అనంత వీర్యం అత్యంత శక్తివంతమైనది, అనంత బాహుం ఎన్నో అంతులేని చేతులతో, శశి సూర్య నేత్రం సూర్యచంద్రులు, చంద్రుడు సూర్యుడు నేత్రాలుగా, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, దీప్త హుతాశ వక్త్రం నీ నోటి నుండి వచ్చే
అగ్ని వెలువడుతోంది. స్వతేజస, నీ యొక్క స్వయం తేజస్సుతో విశ్వమిదం, ఈ విశ్వమంతా కూడా తపంతం, తపించిపోతోంది అని చెప్తున్నారు. నీవు ఆది మధ్య అంతాలు తెలియడం లేదు. ఎన్నో బాహువులతో, ఎన్నో నేత్ర సూర్యచంద్రులు అళ్ళుగా నిన్ను చూస్తున్నాను. నీ నోటి నుండి అగ్ని వెలువడుతోంది. మరి విశ్వమంతా కూడా నీ తేజస్సుతో మరి ఉత్తేజపడుతోంది, తపిస్తోంది. అటువంటి నిన్ను నేను పశ్యామి త్వాం, చూస్తున్నాను. ఇక్కడ మళ్ళీ భగవంతుడిని ఈ రకంగా చిత్రకారులు విశ్వరూపాన్ని ఈ రకంగా చూపిస్తున్నారు. సో నోటి నుండి అగ్ని వెలువట్టం, ఇవన్నీ కూడా మనకి ఇక్కడ కొన్ని కనిపిస్తున్నాయి. శ్లోక ఇది. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. ద్యావా, నువ్వు ఒక్కడివే అయినా సరే, ఈ ఆకాశము, పృథివీ, భూమి, ఆకాశము, ఇదం అంతరం, ఇదంతా కూడా వ్యాపించి వ్యాప్తం త్వయ ఐకేన, నువ్వంతా కూడా నువ్వు ఒక్కడివే వ్యాపించావు. నువ్వు దిశశ్చ సర్వ, అన్ని దిక్కులలో వ్యాపించి ఉన్నావు. నువ్వు ఒక్కడివే అయినా భూమి, ఆకాశం, సకల లోకాలు అన్నిటినీ నువ్వు వ్యాపించి కనిపిస్తున్నావు. అంటే కింద భూమి, పైన ఆకాశం, అన్ని దిక్కులు నువ్వు ఫుల్గా భగవంతుడు ఆ విశ్వరూపం ఆక్రమించేసిందన్నమాట. సో నువ్వు ఒక్కడివే ఈ మొత్తాన్ని కూడా వ్యాపించి ఉన్నావు. దృష్ట్వాద్భుతం అంటే నీ యొక్క అద్భుతమైన ఈ రూపం చూసి ఉగ్రమైనటువంటి, కొద్దిగా భయంకరంగా కూడా ఉన్నది. మరి నోటి నుంచి అగ్ని రావడం, ఇవన్నీ తవేదం లోకత్రయం, ముల్లోకాలు కూడా కొంచెం వ్యధ చెందుతున్నాయి. ప్రవ్యధితం మహాత్మన్, ఆ ముల్లోకాలు కంపించిపోవడం నిన్ను చూసి నేను చూస్తున్నాను. ముల్లోకాలు నిన్ను, నీ యొక్క ఈ రూపాన్ని, అద్భుతమైన కొద్దిగా భయంకరమైన ఈ రూపాన్ని చూసి లోకాలు కంపించడం నేను చూస్తున్నాను. సో అది ఆ రూపం మరి అద్భుతంగానూ ఉన్నది. చూడడానికి అర్జునుడు అంతటి వీరుడికే కొద్దిగా భయం కొలిపేటట్లుగా ఉన్నది అని చెప్తున్నారు. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. అమీహి త్వాం, నిన్ను ఈ సురసంఘాలు, దేవసంఘాలన్నీ కూడా నీలో విశంతి, ప్రవేశిస్తున్నాయి. కొంతమంది భీతులై భయపడి ప్రాంజలయో గృణంతి, నీకు నమస్కరిస్తున్నారు. గృణంతి స్వస్తిత్యుక్త్వా, స్వస్తి అని పలుకుతూ మహర్షులు, సిద్ధ సంఘాలు స్తువంతి, నిన్ను స్తుతిస్తున్నాయి. త్వాం, నిన్ను. సిద్ధ సంఘాలన్నీ నిన్ను మహర్షులందరూ శాంతి శాంతి అంటున్నారు. స్వస్తి అంటే శాంతి అని. సిద్ధ సంఘాలన్నీ నిన్ను స్తుతిస్తున్నాయి. సిద్ధులు స్తుతిభి పుష్కలాభి, నిన్ను పుష్కలంగా స్తుతిస్తున్నారు. దేవతలందరూ నీలో మరి ఆశ్రయం పొందుతున్నారు. కొందరు మరి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు, ప్రార్థిస్తున్నారు అని తనకు కనిపించినది చెప్తున్నారు. ఉన్నాయి. సో భూమి ఆకాశాలు అంతటా నువ్వు ఉన్నావు. అందరూ నిన్ను కనిపిస్తోంది. రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేష్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షా సురసిద్ధ సంజ్ఞా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రులు, ఆదిత్యులు, వసువులు, మరి వీరందరూ కూడా, మరియు సాధ్యులు, విశ్వదేవతలు, అశ్వినీ కుమారులు, అశ్వినౌ మరుత్తులు,
మరు మరుత్తులు మరియు గంధర్వులు, యక్షులు, సుర దేవతలు, సిద్ధసంగాలు వీక్షంతే చూస్తున్నారు, త్వాం నిన్ను, విస్మితాశ్చైవ సర్వే అందరూ కూడా ఆశ్చర్యంతో విస్మయంతో వీళ్ళందరూ నిన్ను దర్శిస్తూ చూస్తున్నారు. భగవంతుడి పరమశివుడు యొక్క పలు రూపాలు రుద్రులు అన్నారు కదా, అలాగే ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్వినీ కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, మరి ఉష్మష అంటే ఇక్కడ పితృదేవతలు అన్నమాట. చ మరియు గంధర్వులు, యక్షులు, సుర అంటే దేవతలు, సిద్ధ సంఘాలు, యక్ష అసుర రాక్షసులు, సిద్ధ సంఘాలు వీక్షంతే త్వాం నిన్ను చూస్తున్నారు, విస్మితాశ్చైవ సర్వే అందరూ కూడా విస్మితులైపోయి నిన్ను చూస్తున్నారు వీళ్ళంతా. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తదాహం. సో మహాబాహు అంటూ భగవంతుని ఎన్నో చేతులు నిజంగానే భగవంతుడికి ఉన్నాయి కదా. మహాబాహో బహు రూపం మహత్తే, ఈ మహత్తరమైనటువంటి రూపాన్ని, బహువక్త్రం ఎన్నో ముఖాలతో నేత్రాలతో ఉన్న ఈ మహత్తరమైన రూపాన్ని మహాబాహో బహుబాహూరు పాదం ఎన్నో ఊరువులతో పాదాలతో, బహు ఉదరాలు ఎన్నో ఉదరాలతో, బహు దంష్ట్రాకరాళం ఎన్నో మరి దంతాలతో, దృష్ట్వా చూస్తున్నాను, చూసి దృష్ట్వా వీటన్నిటిని చూసి లోకం ప్రవ్యధితం వ్యధ చెందుతోంది, తథా అలాగే అహం నేను కూడా భయపడుతున్నాను, కలవరపడుతున్నాను. ఈ లోకమంతా నీ ఈ రూపాన్ని చూసి కలవరపడిపోతుంది, నేను కూడా కొంచెం కలవరపడుతున్నాను. మహాబాహు ఎన్నో ముఖాలు, నేత్రాలు, భుజాలు, ఊరువులు, పాదాలు, ఉదరాలు ఉన్న నీ గొప్ప రూపాన్ని, ఈ రూపాన్ని చూసి, భయంకరమైన నీ ఎన్నో దంతాలను చూసి దేవతలతో కూడి లోకాలన్నీ వ్యధ చెందుతున్నాయి, వారి వల్లే నేను కూడా కలత చెందుతున్నాను అని చెప్తున్నాను. నభస్పృశం దీప్తమనేక వర్ణం వ్యాతాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. నభస్పృశం అంటే ఆకాశాన్ని తాకుతున్నటువంటి దీప్తం ప్రకాశవంతమైన అనేక వర్ణాలతో ఉన్న, వ్యాత్తాననం అంటే విప్పారిన ముఖాలతో, ముఖాలన్నీ కూడా విప్పారిన ముఖాలతో, దీప్త విశాల నేత్రం వెలిగిపోతున్న విశాలమైన కళ్ళతో, దృష్ట్వా చూసి, హి నిశ్చయంగా, త్వాం నిన్ను ఈ రకంగా చూసి, ప్రవ్యధితాంతరాత్మ అంటే వ్యధ చెందిన మనస్సుతో, ధృతిం అంటే స్థిరత్వాన్ని, నవిందామి నేను పొందడం లేదంటే స్థిరత్వాన్ని కోల్పోతున్నాను, శమం చ శాంతిని కూడా కోల్పోతున్నాను. అంటే స్థిమితత్వం, మనశ్శాంతి పోతుంది, అంటే స్థిమితత్వం పోయి కొంచెం కలవరపాటు వస్తోంది. విష్ణు విష్ణు అని చెప్తున్నాడు. సర్వవ్యాపకుడు అయిన విష్ణు ఎన్నో రకాలుగా ప్రకాశిస్తున్న ఈ వర్ణాలతో ఆకాశాన్ని తాకుతూ విపారిన ముఖాలతో తేజస్సుతో వెలిగిపోతున్న నీ నేత్రాలు చూసి, దీప్త విశాల నేత్రం వెలిగిపోతున్న ప్రకాశవంతమైన విశాలమైన నేత్రాలు చూచి, త్వాం నిన్నీ రకంగా నా వ్యధ చెందుతున్నాను, నా యొక్క ధృతి అంటే స్థిరత్వాన్ని, విందామి నేను పొందడం లేదు, స్థిరత్వం పొందడం లేదంటే స్థిరత్వం పోతోంది, శాంతి కూడా పోతుంది, అంటే అస్థిమితంగా ఉన్నాను. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానలి సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. దంష్ట్రాకరాళాని నీ దంతాలు కూడా మరి కరాళాని భయంకరమైన నీ దంతాలు, మరియు తే ముఖాని నీ ముఖాలు, దృష్ట్వైవ చూచి, ఆ విధంగా కాలానలసన్నిభాని
అంటే ఆలానల అంటే ప్రళయకాలంలో అగ్నిలాగా సన్నిభాని వలె ప్రళయకాల అగ్ని వలె ఉన్న వాటిని చూసి దిశోన జానే దిక్కులేవో కూడా తెలియనట్లుగా అయోమయ స్థితిలో పడిపోయాను. నలభేచ ఏమీ తెలియడం లేదు. శర్మ అంటే శాంతి. ప్రసీద దేవేశ అంటే ప్రసీద అనుగ్రహించు దేవా జగన్నివాస ఈ భయంకరమైన దంతాలతో మరి బోలిని ముఖాలు భయంకర దంతాలు చూసి మరి ఇక నేను సమత్వం నిలుపుకోలేకపోతున్నాను. అన్ని రకాలుగా కూడా నేను మరి శాంతిని కూడా కోల్పోయాను. సో అంటే స్థిమితత్వాన్ని కోల్పోయాను. సో దేవా జగన్నివాస ప్రసీద అనుగ్రహించు నన్ను అంటున్నాడు అన్నమాట. అమీ చ త్వాం ధృతరాష్ట్రస్య పుత్ర సర్వే సహైవ అవనిపాల సంజ్ఞై భీష్మో ద్రోణసూతపుత్రస్తథాసౌ సహాస్మదీయైరపి యోధముఖ్యై వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగ్నై. అమీ చ త్వాం అమీ వీళ్ళందరూ చా కూడా త్వాం నీ యొక్క ధృతరాష్ట్రస్య పుత్ర ఈ ధృతరాష్ట్ర పుత్రులందరూ కూడా నీలో సర్వులు సహ అవనిపాల సంజ్ఞై అంటే ఈ రాజులందరూ అవనిని పాలించే ఈ రాజులందరూ వాళ్ళ సముదాయాలు భీష్ముడు ద్రోణుడు సూతపుత్రుడైన కర్ణుడు తథా అలాగే సహస్మదీయ మా వైపున్న వాళ్ళందరూ కూడా మరి అస్మదీయులు అంటే నాకు చెందినటువంటి నా వైపు ఉన్న వాళ్ళు కూడా యోధ ముఖ్యులు అందరూ యుద్ధరంగంలో ఉన్న ముఖ్యులందరూ వక్త్రాణితే నీ యొక్క నోట్లో త్వరమాణా విశంతి త్వరగా వెళ్ళిపోతున్నారు అందరూ నీ నోట్లోకి దంష్ట్రాకరాలని నీ యొక్క భయంకరమైన మరి ఆ దంతాలతో ఘోరమైన దంతాలు భయానకాని మిక్కిలి భయంకరమైన ఆ ఘోరమైన దంతాలు కేచిద్లోకి వెళ్ళిపోతూ మరి కేచిద్విలగ్న అంటే కొంతమంది ఆ దంతాలను ఎదుర్కొని దశనాంతరేషు ఆ దంతాల మధ్యలో సందృశ్యంతే కనపడుతున్నారు నీ యొక్క పళ్ళ మధ్యలో చూర్ణితులైపోవడం అంటే పొడి అయిపోవడం ఆ తలలు వెళ్ళి నీ దంతాల కుట్టుకుని పొడి అయిపోవడం ఉత్తమాంగ్నే ఆ తలలన్నీ చూర్ణం అవడం నాకు కనిపిస్తుంది. సో అవన్నీ అంటే దీని అర్థం ఏమిటి అంటే నోట్లోకి వెళ్ళిపోవడం అంటే అందరూ ఏ రకంగా మృత్యువులోకి భగవంతుల్లోకి వెళ్ళిపోతున్నారు అంటే అందరూ మరి వాళ్ళు ఆ యుద్ధంలో ఉన్న వాళ్ళు అందరూ కనిపిస్తున్నారు. తమ పక్షపు రాజులు అందరితో అంటే తన వైపున్న రాజులు ధృతరాష్ట్రపుత్రులు భీష్ముడు ద్రోణుడు సూతపుత్రుడైన కర్ణుడు మరియు అక్కడ ఉన్న రాజులు మరి మా పక్షపు యోధ ముఖ్యులు కూడా వేగంగా విషమాన అన్నారు కదా ఇక్కడ ఏది త్వరమాణా విశంతి అంటే అందరూ వేగంగా ప్రవేశిస్తున్నారు నీ నోట్లో నీ భయంకరమైన నోళ్ళల్లో ప్రవేశిస్తున్నారు. వారిలో కొంతమంది ఏమో నీ దంతాల మధ్య చూర్ణిత శిరస్సులై అంటే పొడి అయిపోయిన శిరస్సులు అయిపోవడం నీ దంతాలకు తగిలి అవి చూర్ణం అయిపోవడం శిరస్సులు నాకు కనిపిస్తోంది అని చెప్పి అర్జునుడు అంటున్నాడు. అంటే జరగబోయేదంతా కూడా వీళ్ళందరూ పోతారనే విషయం ఇక్కడ తెలుస్తోంది. భవిష్యత్తులో జరగబోయేది కూడా కనిపిస్తుందని ముందే చెప్పారు కదా, సో అది కనిపిస్తుంది అన్నమాట. సో యథా నదీనాం బహవోంబువేగా సముద్రమేవా అభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. యథా నదీనాం ఏ రకంగా నదులన్నీ వేగ ఎంతో నీ నదులన్నీ ఎంతో వేగంగా ప్రవాహాలు సముద్రమేవ అభిముఖ ద్రవంతి ఈ సముద్రానిలోకి వెళ్ళిపోయి సముద్రం వైపుకు వెళ్ళిపోయి ఎలా అయితే మరి అందులో ప్రవహిస్తాయో కలిసిపోతాయో తథా ఆ రకంగా తవామి నరలోక వీర ఈ నరలోక వీరులందరూ కూడా నీ యొక్క
విశంతి ప్రవేశిస్తున్నారు, వక్త్రాణ్య అభివిజ్వలంతి నీ నోళ్లలో మండిపోతున్నారు ప్రవేశించి. ఈ నదులన్నీ కూడా ప్రవాహాలు సముద్రంలో ఎలా కలిసిపోతాయో ఈ నరలోక వీరులందరూ కూడా నీ నోట్లోకి వెళ్ళిపోయి మండిపోవడం జరుగుతుంది అని చెప్తున్నారు. నదీ ప్రవాహాలు సముద్రంలో ఎలా ప్రవేశిస్తాయో ఈ మహాయోధులందరూ నీ నోళ్లలో ప్రవేశించి మండిపోతున్నారు. సో ఇక్కడ నుండి ఇంకా రేపు చూద్దాము. ఈరోజు ఇంతవరకు చూసి ఆపాం కదా. సో ఈ నెక్స్ట్ 29th శ్లోకం, లేదంటే 29th ఫినిష్ చేసి రేపు 30th చూద్దాం. 30th యథా ప్రదీప్తం జ్వలనం పతంగ్యా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశాయ విశంతి లోకాస్తవాపి వక్త్రాణి సమృద్ధ వేగ. జ్వలించే అగ్నిలో ఈ శలభాలన్నీ ఎలా అయితే వెళ్ళిపోతాయో, మరి ఈ పురుగులు ఇవన్నీ వెళ్తూ ఉంటాయి అగ్ని వైపుకి, వెళ్ళి ఏమైపోతాయి మరి అందులో ఈ దగ్ధం అయిపోతాయి. జనులందరూ కూడా ఇలా వేగంగా నీ వక్త్రాలు అంటే నీ నోళ్లలో ప్రవేశించడం నాకు కనిపిస్తుంది. తథైవ నాశాయ విశంతి లోకా. సో అలాగే నాశనం అవుతూ అన్ని లోకాల్లో వాళ్ళు తవాపి నీ యొక్క నోర్లలో ప్రవేశించడం, సమృద్ధిగా ఎంతో వేగంతో ప్రవేశించడం నాకు కనిపిస్తోంది అని చెప్తున్నారు. సో రేపు మళ్ళీ ఇంకొకసారి 29th నుంచి చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇక్కడ మరి చాట్ బాక్స్ లో మళ్ళీ ఏమి ఆన్సర్స్ రాలేదు, ప్రభుజీ ఒక్కరే పెట్టారు, చూద్దాము. 10.22 వేదాల్లో సామవేదం, దేవతల్లో ఇంద్రుడు, ఇంద్రియాల్లో మనస్సు, రుద్రులలో శంకరుడు, యక్షులలో కుబేరుడు, పర్వతాలలో మేరు పర్వతం, పురోహితులలో బృహస్పతి, సేనాపతుల్లో స్కందుడు, జలాశయాలు సముద్రం, మహర్షులలో భృగు, యజ్ఞాలలో జపయజ్ఞం, పర్వతాలలో హిమాలయాలు, వృక్షాలలో అశ్వత్థం అంటే రావి చెట్టు, ఋషులలో నారదుడు, దేవర్షులలో నారదుడు, గంధర్వులలో చక్రరథుడు, గుర్రాలలో ఉచ్చైశ్వరం, మరి ఏనుగులలో ఐరావతం, మనుష్యులలో రాజు, ఆయుధాలలో వజ్రాయుధం, ఆవులలో కామధేనువు, తర్వాత సంతాన కారకులలో మన్మధుడు, సర్పాలలో వాసుకి, నాగులలో అనంతుడు అంటే ఆదిశేషుడు, జలదేవులలో వరుణుడు, దైత్యులలో ప్రహ్లాదుడు, కాలాన్ని లెక్కించే వారిలో కాలాన్ని, మృగాలలో సింహాన్ని, సమస్త రుద్రులలో శివుడు, కుబేరుడు, వసువులలో అగ్ని, మేరు పర్వతం, తర్వాత పురోహితుల్లో బృహస్పతి. ఇది అనూష మాతాజీ, వెరీ గుడ్. ప్రభుజీ హరే కృష్ణ, వెరీ గుడ్. అనూష మాతాజీ కూడా చెప్పారు, వెరీ గుడ్. సమస్త రుద్రులలో శివుడిని, కుబేరుడను, వసువులలో అగ్ని, మేరు పర్వతం, పురోహితులలో బృహస్పతి, కార్తికేయుడిని, జలాశయాల్లో సముద్రుడిని, అశ్వత్థ వృక్షాన్ని, దేవర్షులలో నారదుడు, చిత్రరథుడు, సిద్ధులలో కపిలముని, అనేక పడగలు గల నాగులలో అనంతుడును, వరుణదేవతను, నియమాలను అమలుపరిచే వారిలో యమధర్మరాజు, వెరీ గుడ్. కేవలం నా ఒక్క అంశ మాత్రం చేతనే నేను ఈ విశ్వం అంతా వ్యాపించి పోషిస్తున్నానని వెరీ గుడ్, ఎక్సలెంట్. హరే కృష్ణ. సుదర్శన్ ప్రభుజీ కంటిన్యూ చేశారు. ఇంకా పక్షులలో గరుత్మంతుడు, పవిత్రం చేసే వాటిలో గాలి, నీరు రాముడు, ఆయుధ వీరులలో రాముడు, విద్యలలో ఆధ్యాత్మిక విద్య, వాదనలలో సత్యవాదం, అక్షరాలలో ఆ, సమాసాల్లో ద్వంద్వ సమాసం, నాశనం లేని కాలం, మరణం నేను, భవిష్యత్తు, జన్మకు కారణం, స్త్రీలలో కీర్తి, వాక్కు వంటి గుణాలు, సహనం, ఇవన్నీ చెప్పారు. స్త్రీల్లో 6 గుణాలు. సామగానాల్లో బృహత్ సామయోగం, ఛందస్సులలో గాయత్రి, మాసాలలో మార్గశిరం, ఋతువుల్లో వసంతం, మోసగాళ్లలో జూదం, తేజవంతులలో తేజస్సు, విజయవంతుల్లో విజయం, వృష్టి వంశంలో వాసుదేవుడు, పాండవులలో అర్జునుడు, మునులలో వ్యాసుడు, శిక్షించే వారిలో దండన, రహస్యాలలో మౌనం, జ్ఞానులలో జ్ఞానం, సమస్త జీవులకు బీజం, నేను లేక ఏది ఉనికిలో లేదు, దివ్య విభూతులకు అంతు లేదు, కొన్ని మాత్రమే చెప్పాను, ఎక్కడ గొప్పతనం, శక్తి, సౌందర్యం
ఉంటుందో అది నా యొక్క మమ తేజోంశ సంభవ, నా యొక్క తేజస్సుతోనే సంభవిస్తుంది. విశ్వమంతా నా దివ్యశక్తిలో ఒక చిన్న భాగం ద్వారానే నిలిచి ఉంది. వెరీ గుడ్. హరే కృష్ణ. ఎక్సలెంట్. ఇద్దరికి ధన్యవాదాలు. అనూష మాతాజీ కూడా అన్ని పాయింట్స్ చెప్పారు. వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు.